ఈరోజు హెయిల్ స్టోన్ పడింది ఇక్కడ కిందన మొక్క దగ్గర. ఇంకేం కష్టం, ఐస్ ఉంది అక్కడ. వెళ్ళి పట్టురా, వెళ్ళి చందు. దగ్గర దగ్గర వచ్చి లోపలికి వచ్చేసి రోహిత్ అడగమ్మ, వచ్చేయమ్మ. రోహిత్ అమ్మ చెప్పి సరిగ్గా చెప్పండి. నేను చూపించాను వీళ్ళకి వీడియో చెప్తానులే. నువ్వు నానమ్మ చెప్పావు కదా, వీడియోలు చూపిస్తాను. బయటన మంచిగా వర్షం పడుతుంటే మిర్చి బజ్జీ చేసుకున్నాం. భలే యమ్మీగా ఉన్నది. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ.